1시간용으로 진행이 됩니다. 자, 저희가 준비, 자, 녹음을 해주시고요. 자, 스탠바이 됐습니까? 예. (2015) 양산시 웅상회화제 티뱅과 함께 네, 청취자 여러분 안녕하십니까. 그리고 이곳 웅상체육공원에 계시는 많은 웅상구민 여러분 안녕하십니까. 강세민입니다. 반갑습니다. 예, 아유 정말 많은 분들이 이곳 웅상체육공원을 함께 해주고 계십니다. 자, 2015 양산시 웅상회화제 특집 공개방송 TVN과 함께 지금부터 시작하도록 하겠습니다. 정말 많은 분들이 자리를 함께 해주셨고요. 낮에 그 뜨거운 태양이 좀 지니까 이제 선선하니 즐거운 음악들과 함께 방송도 함께 해주시고 즐거운 공연 함께 해주시길 바랍니다. 2015 양산시 웅상회화제 올해 첫 번째로 열리는 행사입니다. 이번 무대는 양산 웅산회화제가 이 양산의 문화예술과 깨끗한 자연을 전국에 알리고자 종합축제로 발전하는 그 계기가 되는 첫 번째 행사입니다. 자, 그럼 지금부터 2015 양산시 웅산회화제를 함께 하시면서 즐거운 시간들 보내시기 바랍니다. 오늘 이런 잔칫날에 춤과 노래가 빠져서야 되겠습니까? 오늘 첫 번째 무대는 육회 상쾌 통쾌한 남자입니다. 소명씨 육회 상쾌 통쾌 박수로 안녕해주세요. 반갑습니다. 안녕하세요. 소명입니다. 여러분 안녕하세요. 우리 사는 이 세상에 육회 상쾌 통쾌 밝은 날들이 많았으면은 나는 기억했네. 우리 모두 가슴속에 있던 이만 사랑 좋은 일들이 많았으면은 나는 기억했네. 이와에 사는 거 웃으며 사는 게 좋지. 어차피 사는 거 즐겨 사는 게 좋지. 까짓과 걱정 까짓과 고민 다 그냥 느껴버리고 크게 한번 살보는 거야. 유쾌하게 살자 선쾌하게 살자 통쾌하게 살자니 가슴 시원하고 사는 거. 반갑습니다. 희아제 다시 한번 축하드리고요. 오신 여러분 함께 하시죠. 우리 사는 이 세상에 육회 상쾌 통쾌 밝은 날들이 많았으면 나는 기억했네. 우리 모두 가슴 속에 있던 이만 사랑 좋은 일들이 많았으면 나는 기억했네.
안녕하세요, 소명 씨. 예, 안녕하세요. 반갑습니다. 예, 안녕하세요. 야, 우리 전성 무용단 말고 네. 양산의 웅사에 계시는 분들은 모든 분들이 다 무용단이신 것 같아요. 너무너무 예. 정말 이 미소가 아름답고 예. 웃는 얼굴이 예. 너무 정겨워서 예. 저희 집에 오는 줄 알았어요. 요 앞에 나와서 춤추신 우리 국내 최고령 남성 무용단께는 출연료 지급 안 되죠? 저 평생 은인으로? 너의 계약입니다. 아, 너의 계약으로? 아, 정말 대단하십니다. 양산에 계시는 분들에게 인사 말씀 한 말씀 해주시죠. 네, 정말 오랜만에 또 이렇게 찾아뵙습니다. 오늘 시아제를 정말 다시 한번 축하를 드리고요. 오신 여러분 오셨으니까 저희 교통공사과 함께 정말 멋진 시간, 끝나는 시간까지 즐겁고 행복한 시간 되시기 바랍니다. 그리고 뭐니 해도 건강이 최고입니다. 여러분 늘 건강하십시오. 감사합니다. 고맙습니다. 감사합니다. 자, 이렇게 소명 씨는 항상 밝고 건강하게 이렇게 무대를 꾸며주시는데 그 버팀목이 어디 있을까요? 뭐 좀 좋은 거 드시나요? 긍정적인 마인드. 긍정적인 항상 마인드. 좋게 생각하는 거죠. 좋게 생각하고. 그리고 이제 그게 되려면 기본적인 체력이 돼야 되니까 예. 운동 좋아하고요. 어. 먹는 거 잘 먹고. 예. 네, 그렇습니다. 250주 동안에 네. 트롯가요 탑10에 올라와 있는 빠이빠이야. 정말 대단한 가수입니다. 네, 자, 감사합니다. 이제 앞으로 활동 계획 잠깐 좀 소개해 주시죠. 이제 제가 전국을 다니면서 콘서트를 많이 하는데요. 6월 3일 날 부산 영화의 전당에서 네. 콘서트 지금 준비되어 있습니다. 어이구. 그리고 7월 달에 네. 대구 콘서트, 예. 그리고 11월 달에 서울 콘서트 이렇게 예. 콘서트가 준비되어 있고요. 저희 아들이 또 매운 사랑이라는 그렇죠. 노래를 예, 예. 부르고 있는 가수 소유찬입니다. 예. 더불어서 요즘은 이제 소유미라고요. 예. 딸내미가 흔들어 주세요. 아이고. 어제 MBC 음악 중심에서 네. 1위 그러니까요. 박수 한번 보내주셔야 검색어 1위에 검색어 1위에 올려. 네. 예. 흔들어 주세요. 아이고. 예. 예. 이렇게 해서 열심히 좀 3명이서 그래요. 가수 활동 열심히 하고 있습니다. 예, 그야말로 음악 가족입니다, 여러분. 그냥 이렇게 활기찬 무대를 보내드리고 싶지는 않죠? 뭐 한 곡 더 들을까요? 소명씨 안녕들 하십니까? 음악 고맙습니다. 주세요. 자, 우리 대한민국 국민 여러분, 그리고 여기 오신 여러분 모두 다 안녕들 하시길 바라겠습니다. 안녕하세요. 손잡 주시면서 안녕들 하십니까? 안녕들 하세요. 그동안 여러분 안녕들 하십니까? 시끄러운 세상살이 어지러운 세상살이 마음이 지진하신 건 아니죠. 온전히 살아갈 수 없을까 이 세상에서 그렇게 살아가고 싶어도 저 아름산 길 안녕들 하십니까? 안녕들 하세요. 제발 이제는 안녕들 하세요. 힘겨운 생살이 고달픈 생살이 진짜 쓰러지지는 마세요. 자, 여러분 안녕들 하십니까? 그렇다면 박수 한번 부탁드리겠습니다. 안녕들 하십니까? 안녕들 하세요. 그동안 여러분 안녕들 하십니까? 시끄러운 세상살이 어지러운 세상살이 가슴 떨리는 건 아니겠죠. 온전히 살아갈 순 없을까 나 자유롭게 그렇게 살아가려 했지만 나
한 곡 더 보내드려요? 정말로요? 그럼 앵콜이 나와야 되는데. 뭐라고요? 네. 다시 한번 정말 축하드리겠습니다. 모쪼록 여러분 늘 좋은 일 많으시고, 이번에 보내드릴 노래는 2006년도, 2005년도 애청가 1위로 여러분이 정말 많이 사랑해 주셨던 노래입니다. 여러분이 계셔서 제가 여기 있습니다. 이 노래로요, 빠이빠이야 보내드리겠습니다. 고맙습니다. 감사합니다. 고맙습니다. 자, 두 손 높이 머리 위로 함께 하시죠. 손뼉 치시면서 와, 옆에가요. 고맙습니다. 옆에가 함께 하시죠. 손뼉 치시면서 고맙습니다. 사랑의 그 약속을 팽개치고 떠나가는 여자야. 울 줄 알았지 착각하지만 너를 잡을 줄 알면 이 세상에 어디 여자가 너뿐이더냐. 너무나 착한 여자, 너보다 고운 여자 만나 살면 되는 걸. 그래 가거라 행복해라 바이바이 바이바이야. 사랑의 그 맹세를 남을 안 하고 돌아서는 남자야. 나를 떠난 건 너의 실수야. 속이 편해주라. 이 세상에 함께 때려볼게요. 이 세상에 어디 남자 그게요. 너무나 잘난 남자, 너보다 멋진 남자 만나서면 되는 것. 그래 가거라 잘 살아라 바이바이 바이바이야. 손뼉 치시면서 자, 다시 한번 여러분 지금 잘 되시고요. 함께 하시기 바랍니다. 사랑의 그 약속을 팽개치고 떠나가는 여자야. 울 줄 알았지 착각하지만 너를 잡을 줄 아냐. 이 세상에 어디 여자 그려. 와. 너무나 착한 여자, 너보다 고운 여자 만나 살면 되는. 그래 가거라 그래 가거라 이 세상에 어디 남자가 너뿐이더냐. 너보다 잘난 남자, 너보다 멋진 남자 만나 살면 되는 걸. 그래 가거라 잘 살아라 바이바이 바이바이야. 바이바이 바이바이야. 바이바이. 와우. 여러분 서명씨입니다. 박수 한번 해주세요. 아, 감사합니다. 예, 고맙습니다. 자, 오늘 양산 웅산 회화제 TVN 공개방송 함께하고 계십니다. TVN과 함께. 아이고, 우리 어머님 남자 네 분과 함께 댄스 하시느라 정말 고생 많으십니다. 예, 참고로 부킹은 안 됩니다. 네, 참고하시기 바랍니다. 자, 5월 하면은 계절의 여왕입니다. 이제 5월이 양산의 문화예술과 청정자연의 우수성을 알리기 위한 양산 웅산 회화제가 열리고 있는데요. 그동안 양산에서 열렸던 청선산 철축제, 또 웅산 사계동 체육대회, 그리고 양산 다문화 축제 등이 함께 열리는 축제의 장입니다. 양산 지역의 전통과 문화를 체험하고 다양한 볼거리를 제공하고자 마련된 축제인데요. 양산 시민들의 화합된 모습이 정말 보기가 좋습니다. 이 뜨거운 열정의 무대가 앞으로 끝까지 계속되는 축제의 자리로, 또 양산을 대표하는 축제의 자리로 계속 남을 것 같은 그런 느낌이 듭니다. 자, 2015 양산시 웅산회화제 TVN과 함께 여기를 축하하기 위해서
저 먼 걸음을 한 걸음에 달려오신 이분입니다. 변하지 않을 영원함을 노래하시는 분입니다. 영원한 사람을 노래할 김옥시, 박수로 환영해 주세요. 김옥시. 안녕하세요. 김옥입니다. 즐거운 시간 되세요. 김옥시 가시려고요? 예? 이 얘기도 좀 안 하시고? 네, 할 겁니다. 웅상회화제는 오늘 처음 오셨죠? 네, 처음 왔습니다. 어때요, 분위기가? 분위기 너무 좋은데요? 좋죠? 네. 예. 우리 김옥시는 정말 옆집 누님이 노래하실 만큼의 아주 친근감을 주시는 그런 가수인데. 아, 그렇습니까? 예, 아주 네. 보기가 좋습니다. 그렇죠, 감사합니다. 여러분? 예. 고맙습니다. 그 저기 학창 시절에 뭐 악기를 잘 하셨다면서요? 네, 저 학창 시절에 통기타 가수로 활동을 했습니다. 아, 그래요? 네. 아이고, 이 통기타가 없는 게 좀 아쉽네. 있었으면 한번 보여드리는 건데. 네, 다음 기회가 된다면. 예, 김옥이라는 이름에 에피소드가 있다면서요? 네, 예, 본명 아니세요? 본명입니다. 왜 에피소드가 생겼을까요? 저 위에 예. 계시는 북쪽에 계시는 예. 김옥 씨하고 닮았다. 국방위원장.
그 탈북하지 않았냐고 합니다. 탈북하지 않았냐고. 네. 그럼 그분이 오시면 대박이죠, 뭐, 그죠? 네, 그럴까요? 자, 김옥 씨, 앞으로 활동 계획 간단하게 소개해 주시죠. 네, 저의 신곡 네. 당신의 여자와 영원한 사람 예. 홍보하는 데 주력을 다하도록 하겠습니다. 알겠습니다. 여러분, 김옥 씨에게 네. 박수 한번 해주시기 바랍니다. 네. 감사합니다. 즐거운 시간 네. 보내세요. 고맙습니다. 네. 자, 이어지는 무대 정말 한 폭의 꽃과 같은 아름다운 분입니다. 계속해서 조미랑 씨, 어강돌이 조미랑 씨, 박수 한번 주세요. 여러분 안녕하세요. 님이시여 어디 계십니까 님이시고 날 넘가 걱정됩니다 하지만 높이 떠서 멀리 져주세요 우리 친구들 가르다 나타내요 님이시여 어디 계십니까 님이시고 날 넘가 걱정됩니다 하지만 높이 떠서 멀리 져주세요 우리 친구들 가르다 나타내요 네, 감사합니다. 조미랑 씨, 어강돌이. 자, 이어서 노래 한 곡 더 청해 듣고 인사를 드리겠습니다. 새로운 출발을 시작한 웅상회화제와 안성맞춤인 노래입니다. 김정성 씨, 인생 이모자. 안녕하세요. 반갑습니다. 지금
시간 번도 내 뜻대로 살아보지 못했던 나 새로운 내 인생의 이모작은 너와 함께 시작한다 인생이 얼마나 황당한 건지 시간 따라도 봤어 준비했냐고 애원한다고 들어주는 세상이 떠나 나를 가둔 세상아 나를 버린 세월아 이제부터 완만하고 사랑할 테니 나를 그냥 놀려보라 나를 그냥 놀려보라 아이고 감사합니다. 김정석 씨, 우리 조미랑 씨 어서 오세요. 예, 네. 반갑습니다. 우리 조미랑 씨는 옷이 참 예쁘죠? 예, 감사합니다. 한 소리를 원래 좀 하셔가지고. 아, 저 잘 못해요. 조금이에요. 아이고 조금. 그래도 소문이 예. 자자하시던데 예. 옷은 한 몇 벌 좀 있으신가요? 글쎄요, 여러분 예쁜가요? 예. 입고 오면 예쁘다 해서 제가 좀 많이 준비했습니다. 많아요. 그래요? 많아요? 예, 예. 다른 축제 많이 다니시는데 네. 우리 웅상 회화제와 다른 축제와 좀 다른 점 뭐 이런 게 좋다. 제가 일찍 와서 이렇게 둘러봤는데요. 예. 자연 속에 이렇게 묻혀 있어서 참 여기 장소가 좋고요. 예. 그다음에 다양한 프로그램으로 예. 시민들의 그 만족을, 볼거리. 볼거리를 충족시켜주는 그런 축제인 것 같습니다. 우리 김정석 씨는 다른 축제와 뭐 좀 좋은 거 우리 여기는 뭐 회화제가 남녀노소 예. 할 것 없이 전부 다 같이 예. 즐기고 예. 행복해질 수 있는 그런 무대 같아서 너무 좋습니다. 김정석 씨는 어디 가시면은 보디가드이신 걸로 장동건 씨하고 좀 많이 닮으셨어요. 감사합니다. 예, 이게 라디오여서 가능한 겁니다. 그죠? 예. 어떻습니까? 저기 어강돌이가 무슨 뜻이에요? 네, 제 노래 어강돌이는 많이들 궁금해하세요. 네. 그런데 이게 정읍사 예. 그 행상 나간 남편을 기다리는 노래거든요. 네. 그래서 얼씨구 좋다 뭐 이런 후렴구 여흥구예요. 예, 얼씨구 좋다. 네, 어강돌이. 예. 판소리 조금만 우리 오늘 오신 우리 어르신분들 많은 분들을 위해서 조금만 좀 맛배기만 조금. 여러분 잘 박수가 이때는 나와야 됩니다. 그렇죠? 예, 예. 여러분 흔히들 많이 아시는 그 사철가 중에서 단가 예. 잠깐 맛배기만 보여드릴게요. 예. 이산조사 얼쑤. 꽃이 피니 어이. 분명 고 봄이로구나. 좋다. 봄은 찾아왔건만은 세상사 쓸쓸하더라. 나도 어제 청춘이 일러니 오늘 백발 한심머구나. 여기까지 하면 안 될까요? 아, 좋습니다. 예, 예. 김정석 씨는 저기 노래를 어떻게 시작하시게 됐나요? 예, 저는 뭐 언론사에 있다가 예. 뭐 시작을 하게 됐는데 저는 뭐 한 5, 6년 정도 됐습니다. 예. 아유, 언론사 그 좋은 직장에 계시다가 왜 가수를 뭐 운명입니까? 내릴 때 내려야 됩니다. 아, 내릴 때는 내려줘야 예. 뭐 특별히 잘 부르는 노래가 있으면 조금만 한 소절만 좀 부탁을 드려도 될까요? 우리 조미라 씨가 판소리 조금 해주셨으니까. 저기 진도아리랑 한번 해볼까요? 진도아리랑. 좋죠. 진도아리랑 좋습니다. 예. 아리아리랑 쓰리쓰리랑 아라리가 났네 아리랑 아라리가 났네. 좋습니다. 아이고 이렇게 재주 많으신 두 분. 우리 인생 이모작의 김정석 씨 그리고 어강돌이 조민아 씨 꼭 기억해 주실 거죠?
두 분께 박수 한번 해주시기 바랍니다. 감사합니다. 네, 감사합니다. 행복하십시오. 고맙습니다. 자, 여러분들께서는 2015년 웅상회화제 TVN과 함께 공개방송을 함께하고 계십니다. 정말 많은 분들이 함께해 주시는 이 양산의 대규모 축제가 양산의 문화를 알리고자 시작이 됐지만 앞으로 아마 대표적인 축제로 자리 잡지 않을까 하는 생각이 듭니다. 자, 계속해서 축하의 무대 이어드리도록 하겠습니다. 통통 튀는 매력의 소유자 박진희 씨, 오빠야 박수 많이 해주세요. 오빠야. 안녕하세요. 반갑습니다. 안녕하세요. 오빠야 내 눈에 오빠만 보여 생각할 거 있어 자꾸 보고 싶은데 오빠야 제발 불쌍하지마 그건 나도 내 마음 전부 주지는 않아 사랑은 살며시 내 마음을 뚫고 수줍은 내 얼굴 붉게 물들이는데 두근두근 서글서글 내 가슴을 오빠야 이제 행복하지마 저번보다 한스러운 오빠 사이니까 여러분 이쯤에서 박수 함께 한다 오빠야 제발 죽어버리마 그건 나도 내 맘 전부 주지는 않아 사랑은 살며시 내 마음을 뚫고 수줍은 내 얼굴 붉게 물들이는데 두근두근 서글서글 내 가슴을 오빠야 이제 행복하지마 저번보다 한스러운 오빠의 삶이니까 한번 더 사랑은 살며시 내 마음을 뚫고 수줍은 내 얼굴 붉게 물들이는데 두근두근 서글서글 내 가슴을 오빠야 이제 행복하지마 저번보다 한스러운 오빠의 삶이니까 오빠의 삶이니까 와우. 박진희 씨, 네, 안녕하세요. 안녕하세요. 예, 아이고 오빠야 오빠야 부르니까 그냥 옆에 앉아 계시는 우리 오빠애들 입을 못 다물시고 자 이제 침 좀 닦으시고 예. 놀라지 마십시오. 박진희 씨가 올해 몇 살이시죠? 저 올해 20살이에요. 20살입니다. 20살. 예. 아이고 앞에 계시는 우리 어머님 아이고 나도 저럴 때가 있었는데 하시면서 참 부러워하시고 원래 그 저기 연기자로도 데뷔를 하셨죠? 네, 사실 제가 초등학교 때 예. 아역배우로 아역배우로 먼저 활동했어요. 하셨죠? 네. 그 저기 드라마 황진이라는 드라마가 있었는데 하지원 씨 나왔을 때 네. 그 황진이의 하지원 씨의 어린 시절 역할을 하셨죠? 네, 그랬었죠. 배역으로. 네. 이럴 땐 박수 한번 보내주세요. 박수. 근데 왜 노래를 하시게 됐나요? 사실 제가 트로트를 어렸을 때부터 정말 좋아해가지고 예. 연기도 연기지만 제가 춤이랑 노래랑 너무 좋아한 나머지
네, 가수 쪽을 선택하게 됐습니다. 그래요. 아무래도 연기 쪽은 경쟁률이 좀 세니까. 네, 맞아요. 트로트 쪽으로. 네. 앞으로 어떤 트로트 가수가 될 예정입니까? 사실 요즘 젊은 트로트 가수 선배님들 너무너무 많으신데 예. 그 중에서도 네. 저 박진이 예. 오빠야 열심히 활동할 테니까 예. 기억 많이 해주시고 사랑 많이 해주시길 바라겠습니다, 여러분. 네, 감사합니다. 감사합니다. 여러분, 오빠의 박진희 씨 다시 한번 박수 부탁드리겠습니다. 고맙습니다. 자, 이어서 요즘 트로트의 젊은 가수들이 굉장히 많이 나옵니다. 그래서 새싹 한 분을 더 소개해드리도록 하겠습니다. 아마 이분은 박현빈이라는 가수의 뒤를 이어서 다시 한 번 더 트로트 왕자를 꿈꾸는 분입니다. 여러분, 노래 제목은 아주 세월이 묻어나는 노래 제목입니다. 세월 이길 장사 있나? 박효빈 씨, 박효빈 씨. 세월이 길 장사의 날 세월아 닥치를 마라 네가 가면 시들어갈 내 청춘 어쩌란 말야 허겁지겁 앞만 보고 달려오리세 남은 건 까먹겠다 죽는 얼굴 술 타령하면서 녹두리하면서 잠시 머물 타가리세 세월이 장사의 세월이 길 장사의 날 세월아 닥치를 마라 네가 가면 시들어갈 내 청춘 어쩌란 말야 내일이란가 평일이란가 세월의 우산 사랑도 헤어짐도 사치였다 돈 타령면서 수영면서 바람에 묻혀가는 세월이 장사의 날 세월이 장사의 날 감사합니다. 박효빈 씨, 세월 이길 장사 있나? 감사합니다. 간단하게 앞으로 어떤 트로트 가수로 활동할 예정입니까? 앞으로 여러분들의 사랑을 많이 받을 수 있는 그런 박현빈 선배님보다 더 훌륭한 가수가 되겠습니다. 꽃다발을 주신 분은 누구십니까? 팬분인데요. 사실 예. 가수들이 꽃다발 받는 거 너무 부럽더라고요. 근데 예. 이렇게 제가 받아보니까 아. 너무 짜고 친 게 티가 나서 괜찮아요. 자, 여러분, 앞으로 박효빈 씨가 최고의 트로트 가수로 꿈나무로 다시 살아날 수 있도록 격려의 박수 부탁드리겠습니다. 감사합니다. 고맙습니다. 네, 감사합니다. 아이고, 우리 2015 양산 웅상 회화제 국내 최고령 남성 무용단 여러분들은 남자 가수 여자 가수 가리지 않고 노래만 나오면 그냥 나와서 최고입니다. 예, 잘하고 계십니다. 자, 이번에는 80년대 당시에 정말 아름다운 미모로 우리들
가슴을 설레게 했던 가수입니다. 아주 얼굴도 목소리도 아름다운 가수죠. 여러분 사랑하실 준비 되셨습니까? 연인들의 이야기를 노래하실 가수 임수정 씨 박수로 환영해 주세요. 임수정 씨. 여러분 안녕하세요. 안녕하세요. 무작정 당신이 좋아요. 이대로 옆에 있어 주세요. 하고픈 이야기 너무 많은데 흐르는 시간이 아쉬워. 멀리서 저기 오네요. 누군가 떠나가고 있어요. 영원히 내 곁에 있어 주세요. 이별은 싫어요. 무작정 당신이 좋아요. 이대로 옆에 있어 주세요. 이렇게 앉아서 말을 안 해도 가슴을 적시는 그 사람. 창밖에 바람이 부네요. 누군가 사랑하고 있어요. 우리도 그런 사랑 주고 하나요. 이별은 싫어요. 이별은 싫어요. 무작정 당신이 좋아요. 아이고 예. 아 앵콜 준비되어 있습니다. 예 어서 오세요. 예, 안녕하세요. 반갑습니다. 인사 다시 한번 올리겠습니다. 임수정 씨입니다, 여러분. 네, 반갑습니다. 안녕하세요. 네. 웅상 해야제에 계시는 분들도 마찬가지고 이 방송을 듣고 계시는 우리 교통방송 청취자 여러분들에게도 그동안 어떻게 지내셨는지 그 근황이 좀 궁금해요. 인사 말씀 한 말씀 해주셔야 네, 되겠네요. 지금 열심히 예. 활동하고 있는 건 아시죠?